สาม ก็ต้องไปตามทาง แม่นเอาไว้ก็บ่อยู่ ละบุญเอ้ยบุญ คันบุญนำเนาะส่งอยู่ ยังสิได้ แม่นเพิ่งบุญเนาะคุณยาย โอ้ย นั่นละนา นั่นละนา ฟังก่อนเด้อพี่น้อง ฟังลำลองก่อนศักดิ์สิทธิ์ ฟังเบิ่งก่อนสำคัญ ก่อนสิลำลงไปหน้า ศรัทธาทำบุญสร้าง หาผู้ตายนั่นคือว่า ขอเรียกวิญญาณมา แม่นอยู่ไสแท้แท้ แม่นอยู่ไสแท้แท้ วิญญาณเจ้าแม่นผู้ตาย คือวิญญาณของคุณแม่ กองอ่อนเฉวียงนั้น ไปมัวเมาอยู่ไสน้อ ขอให้มารับรู้ในงานดีด่วนมา หรือวิญญาณเจ้านั้นนา บ่ฮู้ปองดอกทางไป อยู่ไสน้อวิญญาณ ให้เฝ้ามาน้อเดี๋ยวนี้ พญายมพันตี หรือเขาจับเจ้าไว้ อยู่ในกรงนกฮูกจร วิญญาณเจ้าเป็นห่วง นำบุตรตาลูกเต้าอยู่ไสแท้กะซ่าง แม่นวิญญาณสิอยู่น้ำขึ้นรถหรือลงเรือ ห่วงครอบครัวเฮือนซานหนี้สินบ่ทันใช้ ห่วงนำแลงงายเศร้า เคยหากินตั้งแต่ก่อน หมอลำขอวิงวอน ให้วิญญาณเจ้านั้น หนีพ้นจากหมู่กรรม ศรัทธาธรรมมื้อนี้นั้น ศรัทธาธรรมมื้อนี้นั้น ได้มารับเอาผลทาน ให้วิญญาณเจ้ามีทุน ออกจากไฟนรกเปลวฮ้อน ให้วิญญาณเจ้าหนีพ้น อเวจีอันหมองหม่น บุญกุศลที่ส่งให้ สิพาได้เจ้าอยู่เย็น ให้มาเห็นสามื้อนี้ ให้มาเบิ่งเอากับตา ศรัทธาพากันเฮ็ดสู่อันบ่เตรียมพร้อม ให้วิญญาณเจ้ามาถอน มาไว้เฝ้าฟัง พวกที่อยู่ทางหลัง บ่ได้ปาปล่อยถิ่ม จั่งทำสร้างบุญก่อบุญ มีข้าวปากข้าวปุ้น มีข้าวปากข้าวปุ้น คั่วไก่แกงหมู อาหารในพระเวร พระเวร มารับเอาให้มันแล้ว มีหลายแนวเขาทำขึ้น กองบุญอันยิ่ง ใหญ่ ให้เจ้ามาใกล้ใกล้ ให้เจ้ามาใกล้ใกล้มาแม่จงรับเอา ส่วนลูกหลานลูกเต้าบ่ได้คิดดอกแนวใด เฮ็ดด้วยความพอใจ บ่ว่าหยังดอกพอดี ให้มาติมาแม่ เชิญวิญญาณเจ้ามาเบิ่ง ว่าญาติพี่น้องเพิ่นทำสร้างแม่นจั่งใด ให้เจ้ามาใกล้ใกล้ ให้เจ้ามาใกล้ใกล้ มารับเอาผลทาน ให้วิญญาณเจ้ามีทุน เบิกทางบ่ไปหน้า ให้มาสาเดี๋ยวนี้ มาเสนอเจ้าคือบ้าน ขออัญเชิญดวงวิญญาณคุณแม่กอง อ่อนเฉวียงลงมาสา มารับเอาห่อข้าวของเจ้านั้นจั่งคือ สองมือกราบกราน ขอวิญญาณรู้ว่า วันนี้เจ้าภาพศรัทธา จัดหาผลทานไปให้ ไปดีเถิดนา ไปสู่ชั้นฟ้าวิมาน ขอให้วิญญาณ หมดดำนำโดยผลทาน น้ำตาเทียนไหล เป็นไฟส่องแสงทางให้ ไปดีเถิดนา ไปสู่ชั้นฟ้าเสียที ขอให้วิญญาณแม่นี้ อย่ามีมลทินแก่กัน ข้อสำคัญในที่ข้อแง้งๆ จักสามเทื่อ จั่งแม่นดีเอาเหลือ ศรัทธาธรรมโนมื้อนี้ โอ้ยดีแท้ แม่นส่วนวิญญาณขึ้นสู่สวรรค์ เด้อวิญญาณ โอ้ย นั่นละเด้อ นั่นละนา เอาทางทีมงานเจ้าภาพเฮาเตรียมตัวหยาดน้ำเด้อ นะครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทังเม ญาตินังโหตุ สุขตาโหตุ ญาตโย สาธุ สาธุ สาธุเด้อ ผลบุญเทื่อนี้ จงสำเร็จแก่คุณแม่กอง อ่อนเฉวียง ให้คุณแม่กอง อ่อนเฉวียง จงมีแต่ความสุข พ้นภัยพยันอันตราย พ้นภัยพยันอันตรายทั้งหลายทั้งปวง แม้นดวงวิญญาณของคุณแม่กอง อ่อนเฉวียง มีความทุกข์ก็ขอให้พ้นจากทุกข์ แม้นดวงวิญญาณของคุณแม่กอง อ่อนเฉวียง มีความสุข ก็ขอให้สุขยิ่งๆ ขึ้นไปสู่ชั้นฟ้าดาวดึงส์ สุดท้ายนี้ขอให้คุณแม่กอง อ่อนเฉวียง จงขึ้นสู่ชั้นฟ้าดาวดึงส์ สวรรค์ชั้นฟ้า ให้ครอบครัวผู้ข้าจงมีแต่ความสุขด้วยเถิด สาธุ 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 เอาเสร็จสิ้นพิธีการทางเจ้าภาพ ลองอัญเชิญดวงวิญญาณ นับเงินให้ผมนะครับ ผมสิแจ้งยอดทางพี่น้องเพิ่นนะครับ เงินส่วนนี้ทางคณะเจ้าภาพเฮาเอาใส่ซอง นับเลยครับ นับเลย นับเลยบ่ นำเลยครับ บ่ได้จักบาท ผมสิแจ้งยอดพี่น้องเพิ่นซะดอกนะครับ เงินส่วนนี้ทางทีมงานหมอลำบ่ได้เอานำพอบาทนะครับ มื้ออื่นเช้าจะให้ใส่ซองถวายวัดนะครับ ถวายเป็นจตุปัจจัย หรือสิเป็นค่าน้ำค่าไฟทางวัดทางวานะครับ ต่อยอดต่อบุญให้อีแม่ของเฮานะครับ เทื่อลาวให้เลขสามตัวท้ายซะดอก เดี๋ยวพระเวทเอาไปไว้ทางทิศตะเว็นตกเฮือนนะครับเด้อ ทางพี้ละ เอาวางไว้เลยก็ได้นะครับ มื้ออื่นเช้าจั่งเมี้ยนเทื่อเดียวนะครับ ถ้าหมาแมวไปกินก็อย่าไปไล่นะครับ มื้ออื่นเช้าจั่งเมี้ยนเทื่อเดียวเด้อ แต่ว่าน้ำจั่งไปเอิ้นเอาอีแม่เฮานะครับ จั่งหยาดใส่กกไม้ใหญ่ก็ได้ครับ เอิ้นเอาอีแม่เฮามาเอา รับเอาเหรียญนำเด้อแม่เด้อ ขอบคุณทีมงานเจ้าภาพเจ้าศรัทธาครับ